สวัสดีครับ ทักทายกันยามเช้าอีกคือเก่าพี่น้อง พ้อกันเช้าวันที่ 29 กันยา ปี 65 ก็สวัสดีทุกคนทุกท่านเด้อพี่น้อง บ่ว่าสิเป็นพี่น้องชาวไทย ชาวลาว ชาวต่างประเทศล่ะพี่น้อง หลังจากมื้อวานนี่เข้าป่าอยู่พี่น้อง แต่เข้าได้แป๊บหนึ่ง พายุลงอย่างหนักก็เลยกลับบ้านพี่น้องมื้อวานนี่ ตกเบิดมื้อเบิดเว็นเลยพี่น้อง มื้อวานมาหยุดประมาณ 4 ทุ่มพี่น้อง ฝนเริ่มขาดเม็ด ตอนนี้ก็บ่ตก ก็เลยพายายเกดเดินทางเข้าป่า มื้อวานนี่ก็เข้าป่า เข้าป่าได้นิดนึงพี่น้อง มื้อวานนี่ฝนลงอย่างหนักเบิดมื้อ จนฮอดที่ 4 ทุ่มพี่น้อง มื้อคืนนี่ 3-4 ทุ่ม ฝนค่อยขาดเม็ด ก็เลยเดินทางเข้าป่าพี่น้อง บรรยากาศเช้านี้บ่มีฝนพี่น้อง เอายายเกด สวัสดีค่ะ ลุ้นนำยายเกดพี่น้องมื้อนี้ พ้อแล้วบ่นั่น ดอกแรกแหกหมานเป็นเห็ดละโงกเด้อจ้า เป็นละโงกเด้อพี่น้อง อ้าว สองจูม เป็นตาหมานอยู่ตัวละเนาะ วานเข้าป่าบ่ได้พี่น้องเอ้ย โอ้ย เข้าป่าได้แป๊บเดียว เห็ดก็ได้แกงหนึ่งอยู่เมื่อวานนี่ มานำทางมันบานเนาะ มื้อนี้วันที่ 29 รอลุ้นนำกันพี่น้อง คาดว่าพายุก็คือสิแม่นอ่อนกำลังลงแล้วล่ะพี่น้อง ขาดเม็ดไปตั้งแต่ 4 ทุ่ม ตอนนี้ก็บ่ทันลงเม็ดอยู่ เห็ดหยังตัวนี้ ตัวนี้เห็ดเผิ้งขาลาย เผิ้งขาลายเนาะ เผิ้งขาลาย บ่ตกเลย ไคอยู่เนาะ แต่ฟ้าเปิดๆอยู่ อาจสิบ่ตกก็เป็นได้ ลุ้นนำกันพี่น้องมื้อนี้ เห็ดหยัง ขาลาย เปื่อยมันฝนตกหลาย ขาลายจุ่มงามๆพี่น้อง จุ่มงามๆ ออกป่าพายุเลยพี่น้อง ละโงกสิบานถิ่มหลายอยู่ดอกเนาะ คนเข้าป่าบ่ได้มื้อวานนี่ จุ่มหนึ่งงามๆพี่น้อง คือมีแต่ดอกงามๆแต่มื้อนี้ หลังพายุผ่านเนาะ แม่นจ้ะ ลุ้นนำกันพี่น้อง เห็ดหยัง เผิ้งขาลายจ้า เผิ้งขาลายอีก เอ้า มีแต่จุ่มน้อยๆพี่น้องนั่น ตัวนี้เผิ้งข้าวเจ้า เผิ้งข้าวเจ้าจ้ะนี่ นี่เผิ้งขาลาย เผิ้งขาลาย หลังพายุบ่แน่เด้อพี่น้อง อาจสิขึ้นหลายอยู่บ่จัก สีทางสีงามๆ ทางปุ้นกับเผิ้งขาลายบ่ แม่นจ้า จุ่มงามพี่น้อง เผิ้งขาวจุ่มงามแฮงพี่น้อง ออกป่าพายุเลย อยู่ออกสิหลายบ่จักเนาะ แม่นจ้ะ มีแต่ รอลุ้นนะจ้า มีแต่จุ่มงามๆพี่น้อง มีแต่จุ่ม ห้องหกไปบ่ได้ดอกน้ำท่วม ข้ามน้ำบ่ได้ หาป่าหนองเม็กนี่ก็ทนเก็บดอกเห็ดพุ้น โอ้ย เบิ่งแน่พี่น้อง โอ้ย มีแต่จุ่มขึ้นใหม่พี่น้อง เผิ้งขาว หมายที่เก็บตอนนี้กับป่าหนองเม็กเด้อพี่น้อง หลังดอนตลาดนี่ล่ะ เอฟซีพี่น้องหลายคนหลายท่านว่าคนส่องป่าบ่บอกหมาย หมายคนส่องป่าบ่ได้ไปทางอื่นดอกพี่น้อง เก็บเขตป่าหนองเม็กนี่ล่ะ อย่างมากกับภูจองเนาะยายเกด แต่สิให้คนส่องป่ากับยายเกดบอกเบิดทุกคมคงสิบอกบ่ได้ดอกพี่น้อง ไปทั่วป่า ขี่รถทั่วป่า เออ จ้ะ ยกเว้นสิพายกระต่านำก้นโลด จั่งสิง่าย เห็ดหยังตัวนั้น เห็ดเผิ้งเขาอีหยังดอก ตามโคกตามดอนเต็มไปด้วยน้ำเด้อพี่น้อง ปานนั้นเห็ดยังเกิดอยู่ เผิ้งขาวอีกพี่น้อง เนาะ เผิ้งขาวอีกเนาะ เผิ้งขาวอีกจ้า เนาะ ก็สิหมานอยู่เด้อพี่น้อง พวกเห็ดเผิ้งขาวเผิ้งขาลายล่ะพี่น้อง ส่วนละโงกกำลังพ้อสองจุ่ม ขมิ้น อันนี้เผิ้งขมิ้น ตัวนี้เผิ้งน้ำอ้อย วานเข้าหมายบ่ได้เด้ เข้ามาได้นิดเดียว ฝนใหญ่มากพี่น้อง ตกหนัก ตกจนแนมบ่เห็นหุงพุ้นล่ะพี่น้อง หนักอีหลีมื้อวานนี่ เห็ดหยัง เผิ้งขาลายจ้า เผิ้งขาลายพี่น้อง เผิ้งขาวพี่น้อง เผิ้งขาว เผิ้งไข่ จุ่มตุปุอยู่ อุ้ย จุ่ยหน่อยมันหลายแฮง เข้ามากะหมานโลดเด้อพี่น้อง ฝนขาดเม็ดบ่ได้ ยายเกดกับคนส่องป่า ฮอดป่าทันที ปิดไว้บ่ ก็มีหลายพื้นที่เด้อพี่น้อง ทางจังหวัด ทางภาคอีสาน โดนน้ำท่วมขังพี่น้อง จั่งใดก็เป็นกำลังแรงใจให้พี่น้อง เดี๋ยวมันก็ผ่านไป พายุสงบเดี๋ยวมันก็ลดดอกพี่น้อง หนักๆก็สิแม่นโคราช อุบล ศรีสะเกษ สุรินทร์ล่ะพี่น้อง หนักๆ อุบลก็เป็นพี่น้องทางอำเภอวารินเนาะยายเกด ตามเบิ่งข่าวหนักสาหัสเลยพี่น้องตอนนี้ พายุผ่านไปเดี๋ยวมันก็ลดดอกพี่น้อง ยายเกดกับคนส่องปลาดีแน่ เป็นบ้านอยู่ต้นน้ำ บ่ค่อยท่วมดอกพี่น้อง บ้านทางนี้ เอ้า หลังจากพายุบ่มีฮูผ่านไป มันคือพ้อแต่เห็ดงามๆ แท้บาดนี้ ส่องปลาเว้าคำๆ เด้อพี่น้อง หาปกไว้ต้น น้ำบ่อยพี่น้อง ถืกฝน ถืก ดอกงามแฮง แดงซ้ำงาม ๆ แต่เป็นดอกงามใช่ไหม นั่น มื้อวานมาบ่ได้บานเบิดเนาะ บานนั่นใส่ได้อยู่จ้า เอ้า บานย่างไฟป่นได้อยู่ โอ้ย งามเนาะ เปื่อยเบิดเนาะ เปื่อยเบิดพอดีเป็นเสื้อ เอา เผิ้งแดงคามยังมีเสยพี่น้อง ออกใหม่ที่นี่ ออกใหม่ที่นี่ พี่ พุ้นดอกหนึ่ง มีแต่จุ่มงามๆ เนาะ แม่น พุ้น ยังอีกบ่ กะจุ่มยังอยู่จ้า โอ้ พุ้นอีกจุ่มหนึ่งพี่น้อง ใหม่เด้นี่ นี่จุ่มน้อยๆ ก็มีพี่น้องนี่ นี่เด้ เอาปิดไว้ พายุผ่านไปคือพ้อแต่เห็ดงามๆ แท้ยายเกด โอ้ย ก็งามแล้วเนาะ งามคือผู้เบิ่งนี่ล่ะ ตุปูอยู่เนาะ แม่นจ้า จุ่มหนึ่งพี่น้อง แต่จะสะออนเนาะ บาน เอ้ย ขึ้นมื้อวานเนาะ เนาะ วานจุ่มยางงามนี่ โงกขาวจุ่มหนึ่ง กำลังพ้อสามดอกเนาะมื้อนี้เนาะ เผิ้งขาวจุ่มงามๆ พี่น้อง พุ้นอีกสอง เอา พายุออกไป เห็ดงามแฮงเด้อพี่น้อง ขึ้นใหม่แซวเลยบาดนี้ มันออกแท้อยู่บ่ล่ะพ่อใหญ่เหลี่ยม มันคือครึ้มแท้ เหมือนมาอีกแล้วเนาะ กวาดตกห้ำเฮาซะละเนาะ เอา พอเหลืออยู่พี่น้อง เห็ดก็ได้ ย่านแต่ฝนมาอีกละ เหมือนมาแล้ว จุ่มหนึ่งพี่น้อง มันคือเหมือนมาลมมาละยายเกดบาดนี้ เอา ให้มันเห็ดเต็มตาก่อนเด้อ ค่อยตก จุ่มงามๆ พี่น้อง เอ้ย ขาเป็นขา แดงคามพี่น้อง ดอกงาม ๆ มันงามเด้อพี่น้อง เฮ็ดหยัง เฮ็ดละโงกจ้า โงกขาวบ่ แม่น โอ้ จำพ่อจ่ามวน เข้าโครงการเนาะ เข้าโครงการก็ยังจ่ามวนอยู่ หมดไปเกือบเคิ่งแล้วพี่น้อง ขาวพี่น้อง ขาลายแม่นบ่ โอ้ย สิเต็มตาง่ายบ่ล่ะพ่อใหญ่เหลี่ยมเนี่ย ขาลายอีกดอกหนึ่ง คาดว่าถ้าบ่มีฝนมาก่อนก็คาดว่าสิเต็มตายายเกดอยู่พี่น้องมื้อนี้ ขาลายพี่น้อง มึงเนี่ยเป็นเหงาอยู่พุ้น ตายตาย ลูกเต็มอยู่ได้ยังเหงายายเกด โอ้ เอาได้อยู่ ป๊าดขา ขางามแฮง ตุปุอยู่เนาะ พี่ดอกหนึ่ง เอ้า บานสวยเด้อพี่น้อง น้ำอ้อยพี่น้อง พุ้นยางงามพี่น้อง เผิ้งขาลาย งามแท้ แต่แบบนี้ จักตาเนาะ จุ่มหนึ่ง เผิ้งขาวพี่น้อง มันงามแท้ รุ่นถืกใจคนเก็บ โอ้ย นี่ก็ยังกินปลาเพิ่น เอานี่ดอกหนึ่ง มันทั้งเผิ้งขาวเผิ้งขาลายเนาะมื้อนี้ แม่นจ้ะ ส่วนละโงกมีบ่หลายพี่น้อง มันบานเบิดมื้อวาน มันก็แม่นมา ดำพี่น้อง บ่ค่อยได้พ้อเพิ่นปานใดเด้นี่ ช่วงนี้บ่ค่อยหลายเผิ้งดำ จุ่มยางงาม สองจุ่ม ตุปุนี่เนาะ จุ่มกำลังขึ้นใหม่พี่น้อง อีกจุ่มหนึ่ง จุ่มหนึ่ง ติดดินหน่อยเดียวเด้อเห็ดตัวนี้ แดงซ้ำดอกงาม ๆ ออกผ้าคือกันหยาดหมู่เลย โอ้ พี่น้อง โอ้ย คือหักเร็วแท้ หนักดอกเด้ เอาอีกจุ่มหนึ่ง เจ้าสิเต็มตาให้ง่ายบ่เนาะ ดอกน้ำเต็มตาเนาะ แม่น โอ้ย เพิ่นเอาไปแล้วตัวนี้ ขาเพิ่นกินเบิด ขาวพี่น้อง ได้บ่ โอ้ ได้ อ่ะ แกงได้อยู่ จุ่มหนึ่งพี่น้อง เผิ้งขาว สิหมานเผิ้งขาวกับเผิ้งขาลายเด้อพี่น้องมื้อนี้ ส่วนละโงกบ่มี ถอย เริ่มถอยละ เป็นอ่อนกำลัง คือสิตกมาใหม่เนาะยายเกด เออ เริ่มผิวมาแล้วพี่น้อง เป็นละออง ขาวบ่ ขาวจ้า ดอกงามๆ หลักๆ ก็สิผึ้งขาวล่ะพี่น้องมื้อนี้ กับผึ้งขาลาย ตัวนี้เพิ่นเอิ้นละโงกบ่ เนื้อละโงกนี่มันเหลือหน่อย โอ้ย ยังกินขา เอา ออกหน่อยเพิ่นได้แฮงยังกินเนาะ แม่น ดอกหนึ่งพี่น้อง นี่เจ้าของเพิ่น ปูนสองปูน กอติดเลยเนาะ ตัวนี้ขาลายพี่น้อง จุ่มหนึ่ง สองติดกัน เออ ยายเกดย่างซุยปัด น้องน้ำอ้อย เกิดไปเรื่อย ๆ ขาลาย ขาลายจ้า อีกดอกหนึ่ง ขาอวบดีแฮง ว่าแต่สุดลมรถเนาะ แม่น มันตั้งดินน้อยเดียว พออีกบ่ทางนั้น พออีกอยู่จ้า โอ้ย จุ่มงามแฮงพี่น้อง ผึ้งขาว โอ้ย แม่เสือ ย่านแต่ฝนละมาก่อน ดอกงามๆ พี่น้อง เสือน้อยหลายอยู่พี่น้อง มันต้องถือฝนเปื่อย ฝนตกหลาย ฝนถอยแล้วมันสิเกิดทันแฮงพี่น้อง ฝนจักจุ่มสอง สอง นะ ผึ้งขาวน้อย ผึ้งขาวน้อยจ้า แกงได้ ผึ้งขาวน้อยยังมีอยู่ แกงตำดอกงามแฮงพี่น้อง สิหมานผึ้งขาวนี่ล่ะพี่น้อง หลักๆ มื้อนี้ แต่มีแต่ดอกงามๆ เนาะ แม่นจ้ะ นั่นจุ่มบ่ แม่น ลูกบ่ได้ โอ้ นิ่ม เห็ดมันก็จะเกิดดีอยู่พี่น้อง แต่ว่าน้ำตามโคกตามดอนนี่เต็ม หม่องใดเป็นแอ่งนี่น้ำขังทุกหม่องเลยพี่น้อง ฝนคักแฮงปีนี้ ผึ้งขาวจุ่มหนึ่ง นอนขาเลย ผึ้งสองจุ่ม ผึ้งขาวพี่น้อง ที่มีแต่จุ่มแท้ ที่หมานผึ้งขาวเนาะมื้อนี้ แม่นจ้ะ หมานก็มีแต่เป็นตาเอ้อเนาะ มีแต่ดอกตาเอ้อ มันเกิดใหม่ ยังกินมัน ยังแทะ ปลูกไว้ มันก็หลายอยู่พี่น้อง มันเป็นดอกจุ่มบ่ทันใหญ่ ดอกพอดีคำ เป็นหมู่เลยบาดนี้ เป็นหมู่เลยเด้อพี่น้องวันนี้ พี่ โพด เป็นจุ่มขึ้นใหม่ๆ พี่น้อง แม่นจ้า หลังพายุถ้าแดดออกมาสิเกิดดีกว่านี้อยู่บ่จัก มันน้ำเต็มดอนเลยตอนนี้ รถจนขี่บ่ได้เนาะ จนได้ย่าง ขี่รถผ่าดอนบ่ได้เด้อพี่น้องตอนนี้ ผ่าตัวนี้ กำผ่าก็เฮ็ดเด้อพี่น้อง อุ้ย ดอกงามอยู่ตัวละ งาม กำผ่าสวยอยู่ ผึ้งขาวบ่ แม่นจ้า เอ้า หมานผึ้งขาวพี่น้องมื้อนี้ โอ้ย ตัวนี้เหลือแต่ขา นั่นดอกงามอยู่เนาะ แม่นจ้ะ จักดอก สอง เนาะ ดอนนี่มีแต่ผึ้งขาวเนาะ แม่นอยู่จ้ะ เบิดเบิ่งนี่ละ จุ่มหนึ่ง เต็มตาง่ายบ่ล่ะพ่อใหญ่เหลี่ยม ผึ้งขาลาย เอาอีกจุ่มนี่สีต่างเด้อพี่น้อง มันถืกน้ำหลาย โดนฝนหลาย ดอกหนึ่ง ผมนี่เป็นผึ้งขาลายเนาะ แม่น เอ้า เห็นเห็ดไว้บ่แม่นสิได้ดูหม้อหาบ่บาดนี้ เอาดีๆ โอ้ย โอ้ย นี่เด้ ไหนล่ะ โอ้โอ้ย กับดำโพด อุ้ย อวบดีแฮงพี่น้อง ปูน เดี๋ยวเด้อ ป๊าด สีแนมหายากเด้อ สีแนวนี้ เอาลุย ดอกงามแฮงพี่น้อง ให้พี่น้องเบิ่งกะขาเป็นขา ดอกเป็นดอก ดอกอวบ ดอกหนาเนาะ แม่น สองดอก มีแต่ดอกใหญ่ๆ บาดนี้ อุ้ย ขาเพิ่น อู้ เห็ดโฮมนี่ดอกหนาดีแฮง ดอกหนาขาอวบ นี่อีก ดอกหนาขาอวบ เกือบตัวนี้ ฝั่งนั้นบ่ แม่น เอาโฮมนี่มันผึ้งขาลายพี่น้อง จุ่มหนึ่ง เออ จุ่มนี่มันคืองามแท้ เห็ดอุปุอยู่ โอ้ย แน่ จ่อยหัว คอขาดแล้ว ผึ้งขาวพี่น้องบาดนี้ เห็ดอุปุอยู่เนาะ แต่ละจุ่ม มันผึ้งขาวเด้อมื้อนี้ ถือว่า พอดีอยู่มื้อนี้เนาะ เอ้า ก็พอเรื่อย หมานเรื่อยอยู่พี่น้อง แต่มันบ่เต็มตาง่าย มันเป็นเห็ดดอกบ่ใหญ่ หลักๆ ก็สิเป็นผึ้งขาวล่ะพี่น้องมื้อนี้ จุ่มงามแฮง ตุปุอยู่เนาะ จุ่มจังซี่คนใดเร็วเนาะ แม่นจ้ะ ขาวอีกพี่น้อง ไปเอามา มันผึ้งขาวเนาะ ก็สิเต็มตาแล้ว ใกล้เต็มตายายเกดแล้วเด้อพี่น้อง คนเฒ่าถิ่มมายายเกด เด้ ผึ้งขาวแม่นบ่ โอ้ เพิ่นเฒ่า พอดีเป็นเสื้อ อีกสองจุ่ม ดอกข้างทาง บานถิ่มเนาะ บานถิ่ม เข้าป่าบ่ได้มื้อวาน เข้าได้นิดนึงพี่น้อง ก็เลยพากันกลับ ละโงกก็เลยบ่หมานพี่น้องมื้อนี้ พ้อกับบานถิ่มเบิดพี่น้อง ตะหลุนตะเอาะแท้น้อมื้อนี้ นี่ล่ะพอดีคำ งามแฮงผึ้งขาลาย แต่ยายเกดเห็นดอกบานอยู่ มีบานอยู่บ่ มีจ้ะ บานสวยพี่น้อง บานสวยเด้อจ้า จ้ะ ตัวนี้จุ่มสวยบ่เนี่ย คือดำได้ดำดี โอ้ย เห็ดอุปุอยู่ ดำพี่น้อง กายเนาะมื้อเช้าเนาะ กาย เอากลับมายังแวะเบิ่งยังหมานอยู่ตัวล่ะ เป็นเห็ดเฮา เห็ดเฮา สีข้างหลังสีดอกเบลอเลย บานสวยพี่น้อง ดอกใหญ่แฮง แกงเต็มหม้อพุ้นเด้นี่ สามดอก เอาจังได๋เฮาบาดนี้ เมือบ่ กลับบ้านแล้ว พอเนาะ เอาหมานอยู่เด้อพี่น้องมื้อนี้ เก็บไปเก็บมาเต็มตายายเกดจนได้ เห็ดที่ได้ที่หมานหลักๆ ก็สิเป็นเผิ้งขาวกับเผิ้งขาลายล่ะพี่น้อง เผิ้งแดงคามก็มีจักดอก หลายดอกอยู่เนาะ สี่ห้าดอก สี่ห้าดอก ส่วนละโงกบ่มีพี่น้อง ได้จุ่มสองจุ่ม มันบานถิ่มเบิด มันขึ้นมื้อวานล่ะพี่น้อง พอดีพายุเข้า ก็เลยพายายเกดกลับมื้อวานนี่ กลับมามันบานถิ่มเบิดละโงก ก็ถือว่าหมานอยู่พี่น้อง หมานเผิ้งขาว เผิ้งขาลาย เต็มตายายเกดคือเก่าพี่น้อง เอาหลังจากนี้ก็สิแม่นเดินทางกลับบ้านล่ะพี่น้อง ลาพี่ลาน้องกลับบ้าน ชื่นชอบวิดีโอจังได๋ก็ซอยกดไลค์กดแชร์ กดติดตามกดกระดิ่ง เพื่อรับการแจ้งเตือนคลิปใหม่ๆ จากคนส่องป่า คนส่องป่าขอขอบคุณทุกไลค์ทุกแชร์พี่น้อง ทุกกำลังแรงใจ ทุกคอมเมนต์ ทุกคำติชม จั่งรอลุ้นนำกันใหม่พี่น้อง ดีเนาะยายเกดมื้อนี้พายุบ่เข้า บ่เข้า ตาหังครึ้ม แต่ว่าครึ้ม ลงเม็ดปล่อยๆ อยู่เด้อพี่น้อง แต่ว่าบ่หนัก มันหนักคักมื้อวานเนาะ อุ้ย เบิดมื้อ เบิดมื้อเลยมื้อวานนี่ เอายายเกด ยุงหลาย สวัสดีค่ะ ไปกลับบ้านก่อนพี่น้องบาดนี้ รอลุ้นนำกันคลิปใหม่มื้อใหม่ สวัสดีครับ